มือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการพิเศษ ปบกั๋นวันธรรมสวนะ และรายการมรดกธรรมกำเมือง วันนี้เป๋นวันพระวันศีล เดือนดับ เดือนเกี๋ยงดับ วันพูกก็จะเดือนยี่ออก รายการปบกั๋นวันธรรมสวนะ อันเป๋นรายการพิเศษ ตี้ตางตุ๊ลุงในวัง ร่วมกับตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ได้ร่วมกั๋นจัดทุกวันพระ ตั้งแต่ตลอดระยะพรรษามาจ๋นเถิงปัจจุบัน เถิงก๋านวันนี้ แล้วก็วันนี้ก็ตรงกับผังรายการของตุ๊ลุงตวย ในคลื่นของ 96 เมกะเฮิรตซ์ ก็เป๋นนาบุญตึงสองคลื่น แต่ว่าคลื่นวันพระตี้แล้วติดศาสนกิจ บ่ได้จัดสักกำ วันนี้ก็ยังตัดวันพระวันศีลอยู่ ก็เป๋นนาบุญตึงคลื่น 96 ตึงคลื่น 104 แล้วก็ตางคลื่นวิทยุในเครือข่ายร่วม ตี้ได้ร่วมกั๋นจัดกิจกรรมโครงก๋าน ปบกั๋นวันธรรมสวนะ วันพระวันศีล ก็วันนี้มาปบมาปะกั๋นต๋ามปกติ แล้วก็จักก่าข้างคำ ก็คงจะน้อมนำอวสานจบลงในวันนี้ โครงก๋านวันธรรมสวนะ วันพระวันศีล ก็จบวันนี้ วันพระหน้าก็เข้าสู่รายก๋านปกติของตางสถานี ต้องขอกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋าน บ่ว่าจะเป๋นคลื่น 96 แล้วก็ตางคลื่น 104 โดยเฉพาะต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้าน ผอ. 104 ตี้ได้ร่วมถวายเวลาหื้อกับรายก๋านทุกวันพระ เป๋นเวลา 2 ชั่วโมง ประกอบกับได้ดูแลควบคุมก๋านกระจายเสียงจากตางเฟซบุ๊กไลฟ์ ถ่ายทอดสัญญาณไลฟ์สด หื้อญาติโยมศรัทธาได้ฟังกั๋น คอยควบคุมก๋านกระจายเสียงทั้งภาพและเสียงเป๋นอย่างดียิ่ง ก็ต้องขอกราบขอบพระคุณมา ณ โอกาสนี้ตวย วันนี้อากาศเริ่มเย็นเนอะ ต้องขอประทานอภัยล่วงหน้าก่อน กะเดี่ยวก็กระแอม กะเดี่ยวก็อะแฮม อะแฮมนะ เสียงฮู้สึกจะแหบแห้งไป วันนี้เมื่อเจ๊าแต่เจ๊า เมฆเหมยเริ่มปกคลุม บ่งบอกเถิงว่าเข้าสู่ฤดูหนาวอย่างเป๋นทางการ แต่ก็คงจะยังมีฝนมาแจมอยู่ ก็หื้อทุกท่านเนอะ ดูแลสุขภาพร่างกาย เปื้อบ่หื้อได้เจ็บไข้ได้ป่วยอันใด และก็ภาวนาขอหื้อทุกท่านแคล้วคลาดปลอดภัย อย่าได้เจ็บไข้ได้ป่วย ก่อนตี้จะได้ตั๊กได้ตาย ได้อู้ได้จ๋า ทั้งจากหน้าเฟซบุ๊กไลฟ์ก็ดี หรือตางสถานีวิทยุก็ต๋าม เวลาเฮามีน้อยเนาะ ตางคลื่น 96 ปะกั๋นเพียง 1 ชั่วโมง คลื่น 96 อยู่ตวยกั๋นตึกบ่าย 2 โมง ส่วนตาง 104 อยู่ตวยกั๋นเถิงบ่าย 3 โมงเนอะ ดังนั้นก็เปื้อบ่หื้อเสียเวลา ทุกวันพระทุกวันศีล ก็จะได้นำปาญาติโยมศรัทธาได้ไหว้พระนบธรรม ได้สมาทานศีลเป๋นเบื้องต้น แล้วก็จะได้ฟังน้ำฟังธรรมกั๋นเป๋นลำดับไป โอกาสบัดนี้ ป้อออกแม่ออกศรัทธาตี้ได้ตระเตรียมดอกไม้ธูปเทียน น้ำหยาดหมายตานอันใดก็ดีเนาะ ก็ขอหื้อได้ตระเตรียมไว้ แล้วก็เดี๋ยวก็ ต๊ายรายก๋าน ตางคลื่น 96 อาจจะบ่ตัน จะตางคลื่น 104 ก็จะได้นำปาสวดกรรมฐาน แล้วก็นั่งสมาธิภาวนา จากนั้นก็จะได้ฮับศีลฮับปอน แผ่เมตต๋าเป๋นลำดับไป บัดนี้เจิญทุกท่าน ยื่นโยงองค์ก๋านดอกไม้ธูปเทียน ไหว้พระสมาทานศีลพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระสหานพธรรมเป๋นตี้เรียบร้อย ต๋อนนี้ไปเจิญทุกท่านสมาตานฮับศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นเบื้องต้น เป๋นตี้เรียบร้อย ก็จะได้ฟังน้ำฟังธรรมเป๋นลำดับไปในเรื่องของจะก้าค้างคำ อันเป๋นผูกอวสานในวันนี้ ก่อนตี้จะได้ฟังน้ำฟังธรรม ตั๊กตาย ถวายความเคารพครูบาอาจ๋ารย์ญาติโยมตางหน้าเฟซกั๋นก่อนเนาะ ขอเจริญปอนคุณโยมไพรินทร์ เสียงก้อง ก่ำลังเข้ามาชม อนุโมทนา กราบถวายความเคารพต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สา ธรรมยามบ่าย สาธุ กราบไหว้สาเหมือนกั๋นครับ คุณโยมปัทมา แจ่มโล กราบนมัสการเจ้าตุ๊ป้อ สาธุ เจริญปอนเน่อ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เดือนเกี๋ยงดับยามบ่าย ต้านพระครูตุ๊ลุงในวัง เสียงเอกลักษณ์สุดหล่อ สาธุ แล้วก็ยังบอกวันนี้ตุ๊ลุงพระครูเปิดเพลงฟังม่วนกู้เพลง อี่ป้ออี่แม่แอบชอบฟังอยู่บนสรวงสวรรค์ ก็ขอมอบหื้อตึงหมดนะ ตึงบนตึงลุ่ม วันนี้ก็ก่อนเข้ารายการได้เปิดเพลงเก่าๆ เดิมๆ ฟังเย็นๆ สบาย ถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสิริวัชิโรภาส ต้านเจ้าอาวาสวัดสันป่าฝ้าย นิคมอุตสาหกรรมละปูน เจริญปอนโยมปี้ชัญญนุช กันทวงศ์ คุณโยมปี้อัญชลี คำกิติ แล้วก็เจริญปอนคุณโยมเฉลิมชัย ชัยวงศ์ อันนี้ตี้ปรากฏขึ้นหน้าเฟซหน้าจอตุ๊ลุงบ่าเดี่ยวนี้เน่อ ก่ำลังเข้าชมฮับฟังกั๋นอยู่ ก็ขอน้อมต้อนฮับทุกท่านตวย ส่วนปี้น้องตี้อยู่ตางบ้านตางจอง ก็แถมสักบึดเนาะ ใก้จะจบรายก๋าน ต๋อนนี้เวลาผ่านไป 20 กว่านาทีละ เด็กหญิงเหรียญทอง จันที ก่ำลังเข้ามากราบไหว้สาเจ้า สาธุ เจริญปอนยามบ่าย ใส่กัณฑ์ธรรมตวยเหียเน่อ ใผยังบ่ได้จกถุงเสื้อ จ่อมกัณฑ์ธรรมตวย วันนี้วันธรรมสวนะ วันพระ วันศีลใหญ่ศีลหลวง คนละ 20 30 คนละ 100 200 อันนี้อู้เล่นบ่ได้ ใส่ก็ได้ บ่ใส่ก็บ่เป๋นหยัง แต่ตี้แน่ๆ ตี้อยู่หลังฉาก ตี้หันเป๋นนกยูงตั๋วใหญ่ตั๋วหลวงเนี่ย ตั้งแต่ก่อนเข้าพรรษามาละ เป๋นก๋านเตสน์ ก๋านธรรม ก๋านใหญ่ ก๋านหลวง ตลอดระยะพรรษา 3 เดือน ในเรื่องของจักก่าข้างคำ อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพและเอฟซีรายก๋านตี้ได้หื้อได้ฮอมกั๋นมา ในส่วนของป้อเลี้ยงเป๋นเจ้าภาพตึงหมดตึงมวล 50,000 บาทถ้วน แล้วก็ญาติโยมศรัทธาเฮาหื้อฮอมมาแหม ตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป วันนี้นกยูงจะบินเข้ากระเป๋าแล้วเน่อ ก็ตั้งอกตั้งใจ๋ฟังกั๋นต่อเนาะ จักก่าข้างคำ เมาอู้นักก็เดี๋ยวจะได้ต่อแหม เดี๋ยวจะบ่ตันจบ นั่นแหละ เปิ้นว่าใด ก็เดี๋ยวไปจ้วยเตยอดนิมนต์เน่อ มาเลยตันอยู่แหมชั่วโมงก่อน ลุกสันป่าฝ้ายมานี่ จักก่าข้างคำ ในต๋อนตี้แล้ว หลังจากตี้โพธิสัตว์เจ้า ไอ้ข้างคำ ปราบปรามมวลหมู่อริราชศัตรู จ๋นปริปุณณังราบร้อยเรียบราบคาบหมด ตลอดจ๋นป้อพญาก็บ่ใค่ได้ หาวิธีกลั่นแกล้งต่างๆ นานา แต่แล้วต้านก็สามารถฟันฝ่าไปได้ เริ่มตั้งแต่แรกเริ่มเดิมทีตี้ใจ๊แม่คนตุ๊ก แม่ตุ๊กตะไปขอ ป้อพญาได้บอกว่า ถ้ามันแน่จริงหื้อมันแป๋งลางรินคำ ก่ายจากบ้านมันปั๊ว มาสู่วังเพเน่อ ถ้าก่ายมาได้แป๋งมาได้ กูยกหื้อแน่นอนลูกสาว สุดท้ายทำได้ แตนตี้จะหื้อเปิ้น บ่หื้อเตื้อ สั่งไปแป๋งหั้น นับตั้งแต่ไปเผี้ยวป่า นับตั้งแต่ไปปลูกข้าว นับตั้งแต่เอาข้าวใส่หลอง สัปปะสะปัน โพธิสัตว์เจ้าข้างคำทำได้หมด ไม่มีคำว่าไม่ได้ สำเร็จ สำเร็จ สุดท้ายไปปราบยักษ์แหม ก็เยียะได้ ก็จะเยียะจาใดล่ะ นี่หยังเปิ้นหื้อเยียะหมด ก็เลยบอกเป๋นกษัตริย์ตรัสแล้วบ่คืนคำ จ๋ำเป๋นได้จะยกหื้อ พอฮู้ข่าว ปทุมมาฮู้ข่าวป้อจะยกหื้อ ทั้งๆ ตี้ไม่เคยเห็นหน้าเห็นต๋า เอ๊ะ เปิ้นว่าข้างคำ อ้ายข้างคำ อ้ายข้างจาข้างคำ มันเป๋นจาใด หล่อก็บ่หล่อ งามก็บ่งาม ก็เลยถามหมู่สนมตังหลายว่า เอ๊ะ ป้อจายตี้ป้อข้าจะยกหื้อน่ะ งามก่อ หล่อก่อ เหมือนพระเอกก่อ นี่เนาะ หมู่ราชกัญญาสนมกำนัลก็บอกว่า ป้อเต้า อันตี้หาตี้งามนี่บ่ได้เนาะ ตึงบ่มี ตึงบ่งามเสี้ยงต้านน่ะ ผ่อเต๊อะ ผ่อจักก่าหัวเขียวกะงอกกะงอกกะงอกนะ ผ่ออย่างนั้นนะ เออ เอาละ กำนี้ปทุมมาได้ยิน โอ้ กูจะอายหื้อเปิ้นนี่ กูก็บ่ใจ้ขี้ริ้วขี้แหล่ กูก็จาดงาม ป้อซ้ำจะเอามาหื้อ จะยกหื้อเปิ้น จะยกไปหื้อเป๋นเมียคนบ่งาม ก็เลยบ่กิ๋นข้าว บ่กิ๋นน้ำ ร่างก๋าย ก็มาซูบมาผอมไป เป๋นเปิดเป๋นเหลืองไป บ่ใค่อู้บ่ใค่จ๋าใผ โอ้ ป้อก็เลยไปผ่อลอ ไปเถิงหูแต๊กา ลูกบ่ใค่กิ๋นข้าวกิ๋นน้ำกา พอไปผ่อปุ๊บ โอ้ มันเหมือนอย่างเขาว่าแต๊ ก็เลยถาม ลูก เป๋นจาใด นี่หยังบ่ใค่กิ๋นข้าวกิ๋นน้ำ เป๋นหยังกา ปทุมมาก็บอกว่า บ่เป๋นหยังป้อ สุขสบาย ไม่มีอะไร เนี่ย พอจะบอกไปซื่อๆ ก็กั๋วป้อจะโหดจะเคียดแหม ป้อก็เลยบอกลูกเหย อะหยังก็ต๋าม ถ้ามันลังจะได้กั๋น มันหลบหลีกหนีบ่ได้ และก็แหมอย่างนึ่ง คนเฮาตี้อยู่บนโลกมนุษย์เนี่ย เปิ้นบอกว่ามันเลือกเกิดบ่ได้ กรรมตังหลายแต่ก่อนนั้นน่ะ มันมาไล่มาต้อน ประกอบกับเกยอู้เกยจ๋ากั๋นกับปี้อ้ายโพธิสัตว์เจ้าจักกาข้างคำเนี่ย เปิ้นก็บอกว่า น้อง ของจานี้มันเลือกเกิดหยังบ่ได้ เปิ้นตึงบอกว่า กำโบราณ เปิ้นว่า อดเผ็ดเอาไว้กิ๋นหวาน อดตานเอาไว้มะลูน นะ มันบ่แน่ เพราะฉะนั้นก็ ใผโทรเข้ามาบ่ฮู้ ปทุมมาก็เลยกึ๊ดว่า เออ มันคงจะเป๋นวิบากกรรมจาอั้น จากนั้นมา โพธิสัตว์เจ้าก็กั๋วว่าจะมีหยังเกิดขึ้น ก็เลย เอา ถ้าเฮาเป๋นจักกา เป๋นลักษณะจาอี้ นางก็จะอับอาย ก็เลยอธิษฐานจิต ถอดรูปผางร้าย รูปจักกา อันตี้บ่งามบ่ดีนั้นออก พอออกไปปุ๊บ โอ้โต้ กำนี้ เปรียบเสมือนพระเอกหล่อเหลาเอาก๋าน แล้วก็ใส่ทรงเครื่อง ไปหายังอันปทุมมา ปทุมมาหันก็ตกกระใจ๋ แต่งหลอกถามว่า โอ้ เป๋นใผนี่มา ตางโพธิสัตว์เจ้าก็อู้จ๋าไปสะปะสะปัน แต่ปทุมมาจ๋ำเสียงได้ จ๋ำเสียงว่า โอ้ อันนี้มันก็เกยได้อู้เนี่ย ถ้าอ้ายข้างคำนั่น อู้กั๋นไปอู้กั๋นมา ก็ฮู้ว่าเป๋นของแต๊ แล้วประกอบกับปทุมมาไปหันใส่คาบ คาบของโพธิสัตว์เจ้าตี้เป๋นคาบจักกา นางก็ฮิจะเอาเผา จะเผาขว้าง ปรากฏว่าเผาบ่ไหม้ พอเผาบ่ไหม้ นางก็มากึ๊ดว่า โอ้ จะเยียะจาใด เฮาจะจุเปิ้นเน่อ ก็จะเป๋นก๋านผิดศีลผิดธรรม ฮักษาความบริสุทธิ์ผุดผ่องกับศีลกับธรรมมาประเมิน จะมาต๋ายกับมุสานี่ก้า นางก็เลยอู้ไปมาก็ขออนุญาตโป่งปันยกมือขึ้น ขออนุญาตเตปะไท้เตปาอาฮักอย่างต่างๆ เหล่านี้ พอขอได้ก็ไฟจูดกั๋นนี่ไหม้หมดเฮย ในต๋อนตี้แล้วในผูกตี้ 12 ก็มาเถิงตี้เนี้ย ต๋อนนี้พระเอกเผยโฉม เป๋นคนตี้รูปหล่อเหลาเอาก๋าน นางเอกก็คือปทุมมาก็หันละ แล้วต๋อนนี้ก็เอาคาบอันเก่า คาบเก่าของพระเอกไปเผา เรื่องราวของจักกาข้างคำจะเป๋นจาใด เจิญติดต๋ามฮับฟังกั๋นได้ในผูกอวสานต๋อนตี้ ผูกตี้ 13 ณ โอกาสบัดนี้ ถ้ายังบ่ตันจบตางเก้าหก ก็ขอหยุดเบรกไว้เนาะ แล้วก็เดี๋ยวไปต่อกั๋นในต๋อนสอง ตางคลื่น 104 พอ 104 อยู่เถิงบ่าย 3 โมง เวลาต๋อนนี้ผ่านป๊นไปเกิ่งชั่วโมงแล้วเนาะ ถ้ามันบ่ตันจบ ตุ๊ลุงก็เบรก แต่จบวันนี้จบแน่ แต่จะต้องไปจบปู๊นน่ะ ถ้าบ่จบตางเก้าหกบ่ตันก็ไปตาง 104 เน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะเตวะเส โพธิสัตเตติ โลกุตเตตะจังคะเหตุง กันตวา ปะทุมมายาสัทธิง กะเทสิยะ มโนมยา ตะจังชาปิตันติ สาธะโว ดูราสัปปุริสะตังหลาย ผู้เกิดใหม่ใคร่ได้ยังสุขพร้อมไขว่สามประก๋าน คือสุขเจยบานในโลก บ่ตุ๊กข์โศกเคืองขี สำราญดีใจ๊จา สุขในจั๊นฟ้าหงสวรรค์ สุขอันนั้นมากเต้า คือได้เข้าเนรปาน จิ่งได้หื้อตาน บ่ขาด มีศีลสะอาดเตียมตน ตัดกังวลมวลหมู่ เข้าสู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้หากเตสนาไว้ เมินมาว่า ปุณณติวเส โพธิสัตเตติ โลกุตเต ดังนี้เป๋นเก๊า ติดสืบเล่าตวยไปบัดนี้แด่เต๊อะนา ปุณณติวเส กันรอดวันลูนรุ่งเจ๊า หน่อพระเจ้าสุวรรณะข้างคำ ก็แนะนำไปสู่ยังตี้อยู่ฮิมฟ้า เปื้อจักเอาคาบมาสวมใส่ เจ้าเซาะไปไขว้ผายพัน เซาะตี้เก่ามันลืมเล่า ก็บ่หันคาบเก่าของตน จึงถามต๋ามนยอดสอยว่า ดูรา นางนาฏน้อยเหย ปทุมมา อันว่าคาบปี้นี้นา เอาห้อยไว้ตี้จิ่มใก้ประตู๋ เป๋นใผมาจู๋มักง่าย มายกย้ายไปจาก นางปทุมมาหน่อแก้ว แย้มย้อยแล้วจาไขว่า ดูราจอมใจ๋ เจ้าปี้ อันว่าคาบเก่าตี้ห้อยไว้ ข้าน้องไท้เล็งหัน ก็รีบเร็วปันบ่จ๊า เอาสัตว์เข้ากองไฟกล้าบัดเดี่ยว ไฟไหม้เร็วดับมอด บ่หล่อรอดอันใด เหตุน้องกลัวใจ๋เจ้าปี้ จักเข้าซ่อนลี้เดิมตี้แลนา ว่าอั้นแล้วเจ้าหน่อแก้วปทุมมา ก็ปาหน่อปุทธาน้อยนาฏไปสู่ผาสาทปิตา กั๋นส่องบุญนาไปรอด เต้าไถ่ตอดต๋าหัน ยังหน่อจอมธรรมตี้ไว้ บ่ฮู้ได้เป๋นใผ เหตุมีเนื้อตั๋วใสวะวาด ดังคำอาจโทธา ว่าโสภาบ่เศร้าตน เต้าเจ้าจึงจะถามยังนางนงรามหน่อน้อย ว่าดูรานางยอดสอยปทุมมา ปาเอาใผจะมาสู่ยังตี้อยู่หอจันทน์ บ่เกยหันดังอี้ แต่ก่อนกี้เดิมมา หรือเป๋นเตวดาอยู่ฟ้า ลงแอ่วลาบเมืองคน ตั๋วสากลโลกไต ใผจักเปียบได้ แต่เล่างามบ่เศร้านำนา ดูรานางปทุมมาน้อยนาฏ จุ่งโอกาสจาไขว่าเจ้าปาใผมานี้ จุ่งกล่าวจี้ต๋ามมีแด่เต๊อะนา ตี้นั้นนางปทุมมายอดสอย ก็กล่าวถ้อยขีญาว่าดูรา ป้อปิต๋าเหยเป๋นเจ้า อันว่าจายผู้นี้เล่าแนะนำ คืออ้ายค้างคำน้อยอ่อน อลิซ้อนนั้นเล่าอยู่คาบเก่าเมินมา บัดนี้นาสุภาพได้ออกจากคราบหนีไก๋ บ่ใจ้ใผต่างนา ขอเจ้าฟ้าปิต๋าได้ฮู้ขีญา ดังนี้อันลูกจี้ไขปันเต๊า หอจันทร์ยศอาจและนางน้อยนาฏเตวี ฟังราชบุตรีกล่าวถ้อยได้จื้นจ้อยเจยบาน สาธุก๋านขาบไหว้กล่าวจะใจ๊กำงามว่า ดูรานางนงรามเหย น้อยอ่อนบุญแต่ก่อนปางหลัง มาตันยังจาตินี้บ่มีตี้สังกา อันว่าเจ้านี้นาผาเสริฐจักปาหื้อเกิดเจยบาน เป๋นหน่อทรงญาณแต่เล่า จักได้เป๋นเจ้าทรงเมือง หื้อเมืองรุ่งเรืองไปหน้า ต๋นเจ้าฟ้ากล่าวแล้วก็หื้ออำมาตย์แก้วต่างต๋า ตกแต่งดาเครื่องราชตั้งแต่ตั้งเต้นอาจเจียงคาน เฮาจักมีงานอันใหญ่ ดาหื้อไขว้จุอันอันแลนา ก๋านรอด 7 วันมาไขว้ คนน้อยใหญ่ญิงจาย มีหลวงหลายหนุ่มเฒ่า อันเขาฮู้เก๊าขีญา ก็ปากั๋นมา มวลหมู่มาซุมอยู่ลานหลวง เล่นปันปวงจุอย่างต๋ามอันจ้างใผมัน เสียงเนืองนันอดเอา บ่ฮู้ค่ำเจ๊าแลงงาย ตังญิงจายน้อยใหญ่ ผับเสียงไขว้ปุรีกั๋น 7 วันมีมาฮอด กาละตอดเติงตัน เต๊าหอจันทร์เจ้าฟ้า ก็หื้อเจ้าหน่อลามุนี ขึ้นสู่อาสนะดีแต้นแก้ว อภิเษกแล้วเป๋นพญา หื้อนางปทุมมายอดซอย เป๋นกู้ห้อยเตวี เจ้าปุรีน้อยใหญ่ พร้อมเสียงไขว้ญิงจาย ต่างมาปันหมายใจ๋ยะโจก ต๋ามหนโลกเดิมอ่อน ต่างถวายปอนนาเก่า กล่าวถ้อยมีบ่น้อยหลายประก๋าน โหราจารย์ผู้เฒ่าปันปอนเล่าวอนใหญ่ ว่าต่อนี้ไปเมื่อหน้า หื้อสองหน่อลาเจยบาน เคราะห์ภัยมารอย่ามาใก้ อุบาทว์ใหญ่อย่ามาหา ฝูงโรคาพยาธิอย่ามาปาดอินทรีย์ มีฤทธีอาจกล้า ลือทั่วฟ้าแดนไกล เป๋นโปสะไหลห่มกว้าง หื้อไพร่อ้างเจยบาน สุขสำราญบ่ขาดในผาสาทหอจันทร์ จุคืนวันค่ำเจ๊า อยู่เตี้ยงเต๊าตี้คา 120 ขวบเข้าวรรษา เป๋นไม้แดดเต๊อะว่าอั้น ก็มีแลนา โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า บุญบ่เศร้าสุวรรณะค้างคำ บุญจักนำนองหนาว ได้เป๋นเต๊าเจ้าเสวยเมือง บ่ขี้เคืองต่ำก้อย อยู่จื้นจ้อยเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองกา เจ้าบ่ลาสาประมาทเต้า กึ๊ดขวาดตังวันได้ผายพัน ก่อสร้างหื้อเมืองกว้างเรืองไร้ บ่หื้อไพร่ไต้ใหญ่น้อยได้ต๋ามก้อยเครื่องขี ได้สวัสดีไขว่ห้องพับเขตต้องจ๋ำปา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จักกาข้างคำ ผูกอวสานต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็ฟังจักกาข้างคำในต๋อนตี้นึ่ง โป่งวางไว้เต้าอี้ก่อน เพราะว่าเวลาตางคลื่น 96 เหลือแถมน้อยเดียวก็จะหมดเวลาละ ก็จะตักตายปี้น้องตางคลื่น 96 ก่อน ก็เดี๋ยวก็จะไปอวสานปู้นเน่อ ตาง 104 ถ้าติดใจ๋ข้างคำก็หมุนต่อไป ถ้าไม่ติดใจ๋ก็ไม่เป็นไร เพราะว่าอย่างตี้ตุ๊ลุงบอก แบ่งเวลาหากั๋น ก็เดี๋ยวถ้าตุ๊ลุงเตสน์ไปลบๆๆ ก็เดี๋ยวหมดเวลา 96 เปิ้นก็ตัดโป๊ะ บ่ตันได้สั่งได้ลา เพราะนั้นก็ต๋อนนี้ก็เบรกพักในต๋อนแรกก่อน จะได้ตักตายปี้น้องศรัทธาประชาสัมพันธ์ข่าวบุญกุศล เพราะส่วนมากก็จะอยู่กั๋นตาง 96 ตาง 104 ก็พ่องมีพ่อง ตี้เป๋น FC มิตรรักแฟนรายก๋านแต๊ๆ ก็จะไปตวยอยู่ ถ้ามอกเหิมเฮอะเหิมเหิมปะอยู่นี่ก็อยู่ตี้เก่า ก็จะบ่ตันได้ฟังข่าวสาร ก็ญาติโยมตังหลาย ในวันอาทิตย์ตี้ 14 พฤศจิกายนเน่อ เจิญจวนญาติโยมทุกท่าน เข้าสู่ร่มอารามวังสิงห์คำ ในก๋านทำบุญตอดกฐินสามัคคีประจ๋ำปี๋ 2564 ซึ่งได้ก๋ำหนดกฎหมาย กฎเกณฑ์เตสน์ กฎเกณฑ์ไว้ ก๋ำหนดเอาวันอาทิตย์ตี้ 14 เป๋นวันทำบุญตอดถวาย น้อมเอิ้นเจิญจวนทุกท่านเน่อ ได้ไปร่วมโมทนาบุญ ประกอบกับจะได้ในก๋านเดือนยี่เป็งก็จะออกละ เดือนยี่ออกมาวันพูก วันตี้ 19 ก็จะเป๋นเดือนยี่เป็ง ก็ต้องเจิญจวนญาติโยมได้ปู๋จมปู๋จา โกมน้อมถวายเป๋นพุทธธรรมสังฆปู๋จาเน่อ ร่วมโมทนาบุญกั๋น ขอตักตายปี้น้องสาธุชนตางหน้าจอก่อนเนาะ ก็เดี๋ยวก็จะได้ต่อ ตะกี้มาเถิงตี้โยมเฉลิมชัย ชัยวงศ์ แล้วก็ต่อด้วยแม่ครูเหรียญทอง จันที ก่ำลังฟังแอ้งแม้ง ก่ำลังนอนเติกเกิ้งเอิงอิงเสาฟังกั๋นแม่ครู โยมอรพิน ใจธิกร แล้วก็ต้านเจ้าพระครูวัดสันป่าฝ้ายเสียว เดี๋ยวจะไปนับไปเตะนกยูงตั๋วนี้จ้วยหื้อเหรอ นิมนต์เลยเด้อ โยมศรีนวล ทาแก้ว กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมนาชากาแฟ บ่ได้จีมสักเตื้อเนาะ วันตี้ 14 ถ้าว่าง แยกน้ำแข็งเอามาหื้อจีมกั๋นเนาะ วันนั้นเปิ้นฮอมมาละ ร้านนาชากาแฟโบราณหน้าศาลปกครอง ใผแวะไปก็ไปอุดหนุนเนาะ บอกหื้อว่าอันเปิ้น ถ้าเปิ้นขายไปแก้วก็เอาจ่อมไว้บ้าน แยกมา อันนี้ห้องวังสิงห์คำ ก้าโฆษณา เจริญ กราบถวายก๋านต้อนรับต้านเจ้า ตุ๊เจ้าแม่ข่า ต้านพระครูธรรมธรบพิตร ฐิตโสภโณ สาธุครับผม ครับ กราบสาธุเช่นกั๋นเน่อ โยมจันเปง กราบไหว้สาฟังอยู่เจ้า เจริญปอน แล้วก็โยมพิมพ์ บุญใหญ่ กราบนมัสก๋านเจ้าข้าหลวงพ่อ เจริญปอนเน่อโยมปี้เน่อ โยมเกษินี โยมเกษินี ชัยเทพ แล้วก็โยมพิมพ์บอกว่าไหว้สาเจ้าฟังตางคลื่น โยมเกษินีฟังอยู่ตางคลื่น 104 เลยบ่ได้ส่อง อะหยัง บ่ได้ส่องตางเข้าเพจเฟซ เป๋นหยัง ฟังตางวิทยุก็ได้ ขอขอบคุณอนุโมทนาบุญเน่อ ต้านตี้ปู๋จากรมเพิ่มเติม ก็มีต้านสิบตำรวจโทชัยพิชิต หลวงยศ นึ่งแก่น โยมแม่ศรีจันทร์ คำปัน ลิเกสมานชัย นาฏศิลป์ หัวหลิม สามแก่น โยมแม่จำนง เขื่อนคุ้ม สามแก่น โยมป้อทองสุข แม่เดือนฉาย อินตะฟอง แม่ฤทธิ์ ตันแสนป้อ ปะตึง นึ่งแก่น 100 บาท โยมแม่เรือนมูล ปิยะจันทร์ 300 บาท โยมแม่อุด คิดชัย กอกหม่น สามแก่น อันนี้ตี้เปิ้นปู๋จากรม ส่วนบุญกฐินสามัคคี แต่เจ๊าก็ได้รับไว้เรียบร้อยของโยมป้ออนันต์ โยมแม่บัวซ้อน จื้อบ่ได้แต๊จังหลงลืมนะ โยมป้ออนันต์ ได้เอามาถวายแต่เจ๊าเป๋นตี้เรียบร้อย แม่บัวซ้อน ทองศักดิ์ โยมปี้วันเพ็ญ ทองศักดิ์ ร่วมถวายแต่เจ๊า 120,000 บาท โยมป้อตุ้ย ท่าคำแปง 700 โยมนายประสิทธิ์ นางฉลวย หน่ออ้าย 200 แล้วก็ประชาสัมพันธ์ต่อจาตะวาเน่อ ก็เดี๋ยวจะว่า อุ้ย ห้อมไปแล้ว อุ้ย ยังบ่ได้ยินจื้อนะ ตี้ประกาศตะวาไปก็มีละ วันนี้ก็ต่อจากเมื่อตะวา ก็มีโยมศิลา ระหง ร่วมโมทนาบุญมา 500 โยมแม่ไล แม่มาลัย ใจวงทา 500 โยมแม่กิ่งแก้ว คำบัว โยมป้อสมจิต ทองคำ โยมป้อครูยุคนธร หรือป้อครูอ้วน ป้อครูอ้วนฮอม 500 โยมป้อสมจิต ทองคำนี่ 300 โยมแม่กิ่งแก้ว คำบัว 300 โยมแม่ศิลา ละหงนี่ 200 นอกจากนั้นก็มีแม่แดง ก้อนแก้ว 500 บาท โยมชุม สิริธนาเกษตร 200 โยมแม่พรณภา สะอาดญาติ 200 แม่พึ่งบุญ ดวงแก้ว 100 แม่แสงจันทร์ ชัยทิพย์ 200 แม่จันดี ชัยแสง 1,000 บาท แม่น้อย พันธุพิน อันนี้ตะใดฮู้เน่อ ลืมไปละ บ่ได้แจ้งจ๋ำนวนเงินสักกำ ปู๊น อันนี้เมืองฝางปู๊น โยมแม่คำใส วงธดา พร้อมลูกหลาน เจ้าของร้านอาหารคำดารา 1,000 บาท โยมรัชนี โยมสุมารี โยมโกวิท โยมอุศนี โยมกิตติพจน์ ลีลวัฒน์ อุทิศกุศลป้อประยูร แม่ระดา ลีลวัฒน์ 1,000 บาท แม่ยอดเรือน ช่างขาย 200 ป้ออรุณ แม่สุวรส ใจโต 500 เด็กหญิงเหรียญทอง จันที แม่ครูจันทอง เรียนที จันที 1,000 บาท โกมแหมห้าแก่น ป้อใจ๋ แม่ปั๋น มีงาน 1,000 บาท แล้วก็มีโยมมงคล วงร้อย 100 บาท แม่ทองคำ ทิวงคำ 100 ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย 1,000 พลตรีแสงซา เด็กชายแสงเมือง บุญชัย 500 นายจอก้า นางน็อต 200 นายวสุพัฒน์ มอนแสง 100 แม่ทองสุข พุทธสอน 500 โยมบุญมี โยมวรภา นรัตตะ 500 โยมเพชร โยมกาบแก้ว คำเปง พร้อมครอบครัว 1,000 แม่นงเยาว์ วัฒนวงศ์ 500 แล้วก็มีโยมดำรง โยมอำพร มูลศรี 22,460 แม่บัวเขียว นายพรชัย นายพิชัย นางสมเพชร ชัยพฤกษ์ 1,000 บาท ป้อบุญมา แม่ขันทอง วังเวียง เวียงหนองล่อง 500 บาท โยมวิไล บุญชัย แม่คือ 100 ป้อจื้น แม่อำพร ไวว่อง 50 โยมเฟื่องฟ้า ทิพย์กนก 50 บาท โยมแขก ช่างฟั่น 100 โยมลำดวน โยมกัญญา นายเสมอชัย ซาววงศ์ 100 ลุงทูล ปี้น้อง ลุงใจ 100 แม่ยอดเรือน ช่างขาย นี่มันฮอมตี้บ้านแพะปู๊นแหม 100 แม่ผัน ชูยกปิ่น แม่คือ 50 บาท ป้อน้อยดี แม่เอ้ย จิตนาน 200 โยมสุภชัย แม่ยอดเรือน แนวจำปา 100 รองนิคม ดวงทิมา 100 โยมสมบัติ โยมสมศรี จูยกปิ่น 100 ป้อหลวงบุญมา แม่หลวงสุธรรม ชัยเลิศ 100 แม่จันทร์พลอย บัวเปิด เจ็ดยอด 100 แม่ละอองแก้ว ชุ่มใจ 500 โยมประมวล โยมอุไรพร โยมอุไร ณ น่าน 100 ป้อเมฆ แม่มะลี ภูงขาว 100 แม่จันทร์ฟอง ละออ 100 นายชิด เด็กหญิงสิโรรัตน์ เชิงดี นางอำไพ ละออ 100 ป้อสุทัศน์ แม่บุญด่วน ทูลคำ 200 โยมสมควร ชัยวงศา กาแฟโบราณ 100 ตุ๊ลุงแจ้ วัดป่างิ้ว 400 ป้อศรีมูล แม่โสม แลเลง นายประสบโชค นางคณพร นายวีรวัฒน์ ป๊อกคำ ร้านนาชากาแฟ หน้าศาลปกครองเชียงใหม่ 500 นายสังวาลย์ จาคำ นางสาวจุฑามาศ จาคำ เด็กชายศิรวิทย์ พุทธา 500 แม่จันทร์โสม จิโนตัน 1,500 บาท ฮอมกั๋นทำตุ๊ลุงแหม 1,000 บาท แม่คำมา ละออง 500 โยมลำจวน ละออง 300 ป้อรัฐ แม่ศรีนวล ชัยทองคำ 500 โยมพิทักษ์ แม่อำพันธ์ อุดมสุข 300 โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ 500 แม่เพ็ญศรี สิงหเนตร 600 นายสุรินทร์ ปัญญาโส 200 อันนี้ได้ประชาสัมพันธ์ไปตี้ไห้ตี้ฮอมมา ของใผตกหล่น หลังจากตี้ประกาศไปตะวาตวย วันนี้ตวย เบิดโทรเข้ามาเน่อ อันนี้คือตกหล่น ถ้าบ่มีตี้ประกาศไปนี้ ประกาศไปหมดละ ถ้าบ่ได้ยินจื้อ แม่อุด คิดชัย ร่วมทำบุญมาตวย 500 ประกาศไปละ ขอบคุณ อนุโมทนาบุญตวย อ้าว ใผจะร่วมอู้จ๋าสนทนาตางคลื่น 96 เหลือเวลาอีก 5 นาทีสุดท้าย ก็เดี๋ยวจะได้พักยก แล้วก็จะไปอวสานจะก๋าข้างคำต่อไป เข้ามาได้เน่อ 081 783 6540 มีข่าวฝากประชาสัมพันธ์งานพระราชทานเพลิงศพจากวัดหนองปะครั่ง ตำบลหนองปะครั่งเน่อ ศพต้านเจ้าอาจ๋ารย์พระครูสุพัฒนกิจโสภณ เริ่มงาน 14 ธันวา เป๋นวันแรก ไปสิ้นสุดวันเสาร์ตี้ 18 ธันวา เป๋นวันพระราชทานเพลิงศพ ตี้วัดหนองปะครั่ง อำเภอเมืองเจียงใหม่ เจิญไปร่วมกั๋นได้เน่อ เจริญปอน เจริญ ว่า เป๋นก๋ำลังใจ๋ลุงเน่อ สาธุ อนุโมทนา ครับผม จากเจ้าแลแม่แตง แม่ครูว่าได้ เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า เจ้า สาธุ หันละ บ่ได้นอน หน้าเฟซ เออกระเติกนะเจ้า นั่งตั๋วตรงฟังเดียวจะตวยไป 104 เจ้า ดีมาก สาธุเจ้า สาธุ เอาสายต่อไป เจริญปอน สาธุ ไหว้สาตุ๊ลุง เอ้า เจริญปอน แม่อำไพไม่เคยเนาะ ฮอมตุ๊ลุงไปปันนะ ใผ ตี้บ้านโพธิ์ปันน่ะ แม่อำไพโกราชอะ อ๋อ อันนั้นแม่เอาใส่ไปปู๊นก้า ใส่ไปตี้ต้นใหญ่ เป๋นรวมต้นใหญ่ 20,000 กว่าบาท อ๋อ เออ อันนั้นอยู่ตี้ต้นใหญ่ จ้ะ แต่ถ้าต้นน้อยๆ ตี้เป๋นซองน้อยๆ อันนี้ต๋ามจื้อ อ๋อ อันนั้นตี้ฮอมปู๊นไปอยู่ในต้นใหญ่หมดเน่อแม่เน่อ เจ้า ได้ 22,400 ปู๊นน่ะ อันนั้นรวมปู๊นหมดละ อ๋อ เออ เจ้า สาธุ เดี๋ยวจะมาเติมอยู่ อย่า ไอ้โทร แล้วลงจะมาเติมอยู่ เจ้า จะไปอยู่ ไปตะวันอะ เออ เปิ้นจะมาวันตี้ 14 นะ เปิ้น เจ้าลงโทรมาบอกแล้ว จะมาเติมหื้ออีก 10,000 โอ้ แต่หล่อมันต้อง อันนี้เรื่องจริง อย่าใค่หัว เปิ้นโทรประสานแต่เจ๊า เจ้า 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 หอยแม่เอามาแหมหมื่น เออ หอยแม่แหมหมื่น หัวลงแหมหมื่นเน่อ เออ สาธุ สาธุ เจ้า อนุโมทนา ตี้ 14 ปะกั๋นแม่ เจ้า เจริญปอน สาธุ สาธุ เจริญปอน ป้อเลี้ยง ฮัลโหล อ๋อ ดักปิ้ง เอ้า สายต่อไป เหลือเวลา 1 นาทีสุดท้าย เอาเนาะ เดี๋ยวก่อน เบรกก่อน ขอล่ำลาศรัทธาญาติโยมตาง 96 ก่อนเนาะ ก็เดี๋ยวจะได้เบรกแล้วไปต่อกั๋นตี้ 104 เออ เดี๋ยวป้อเลี้ยงไปต่อ 104 ปู๊นเน่อ เวลาตางขั้น 96 หมดละ ก็ขอโมทนาสาธุเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋าน วันนี้เวลาตางคลื่น 96 หมดลงแล้ว ก็เดี๋ยวก็ไปต่อ ถ้าใผใค่ติดต๋าม จักกาข้างคำจะเป๋นจาใด หมุนไป 104.50 ไปฟังเตสน์ฟังธรรมกับกั๋นตี้ปู๊นต่อเน่อ เอาละ หมดเวลา ขออนุญาต ก็เดี๋ยวก่อนไปฮับตาง 104 เน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ ตุ๊ลุงลวดขอเบรก เบรกแรกสักกำ พัก 1 ชั่วโมงผ่านไปละ จะได้ฉันน้ำฉันท่าพักผ่อนอิริยาสักกำ เดี๋ยวมาปะกั๋นตาง 104.50 ต่อเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง เป๋นชาวดิน ดวงใจ๋ทวินชาวฟ้า เมื่อไหร่เล่านา จะน้อมกิ่งไม้พี่ เจ้าเป๋นดอกฟ้า มีค่ามีศักดิ์ศรี ส่วนตั๋วพี่นี้ เป๋นการาคามันต่ำ พี่เป๋นคนจน ทุกคนเขาก็ยามหมิ่น ที่อยู่ที่กินของพี่ก็คือสลัม พี่จนยากไร้ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี้ได้ติดต๋ามฮับฟังและฮับชม รายก๋านพิเศษ วันธรรมสวนะ วันพระวันศีล ต่อกั๋นในชั่วโมงตี้สอง วันนี้ ตางคลื่น 104.50 วัดฝายหิน ต้องขอขอบพระคุณกับต้านเจ้า ผอ. 104 จันทร์พระครูสมุห์วิศวัตร วรกิจโจ แถมครั้งนึ่ง ก็ปะกั๋นต่อในชั่วโมงตี้สอง แล้วก็จะได้เตสน์เตสนาธรรม ต่อจากตะกี้จักกาข้างคำ แล้วตางรายก๋านก็จะได้นำปาญาติโยมศรัทธานาบุญ ได้สวดกรรมฐาน ตลอดจ๋นได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม สมาธิกรรมฐาน ภาวนา ปอควรแก่กาละเวลา จบพอดี ครบเวลาพอดี 2 ชั่วโมง ก็ในเรื่องของจักกาข้างคำในต๋อนตี้แล้ว ก็มาเถิงตี้ปทุมมาได้เอาคาบของโพธิสัตว์เจ้าข้างคำไปเผาไฟ แล้วหลังจากนั้นก็โพธิสัตว์ไปเซาะหา บ่ปะ นางก็บอกซื่อว่า จัดก๋านเข้ากองไฟไปเรียบร้อย แล้วหลังจากนั้น ตึงสองก็ปากั๋นไปเฝ้าป้อพญา อันเป๋นป้อของปทุมมา ป้อพญาหันก็นึกว่า โอ้ เป๋นใผแน่ บัลลังก์เตปาอาฮัก เสด็จจากสรวงสวรรค์จั๊นฟ้ามากา ปทุมมาก็บอกว่า อันนี้ก็บ่ใจ้ใผตี้ไหนป้อ คือคนตี้ป้อได้ใจ๊ได้สอยมาก่อนนั้นนะ หลังจากนั้นก็ได้อู้ได้จ๋ากั๋น ก่ำลังเตรียมตี้จะยกหื้อได้ปกครองบ้าน ได้ปกครองเมือง เรื่องราวจะเป๋นจาใด เจิญครูบาอาจ๋ารย์ญาติโยม เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนา จักกาข้างคำ ต๋อนอวสาน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟังยังรัสธรรมเตสนา จักกาข้างคำ ลำดับลำดามาเถิงต๋อนอวสานแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นได้กราบโพธิสัตว์เจ้าได้กล่าวว่า ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ้าเจื้อทะลงญาณ แต่เมินนานล่วงแล้ว เฮาพระต๋นแก้วศรัทธาได้เกิดมาปางก่อน ตุ๊กข์บ่ผ่อนเครื่องขี่ ปารมีบ่กว้าง พงก่อสร้างสมปาน เกิดมาเป๋นสัตว์ตะริฉานตั๋วถ่อย ได้ต่ำก้อยเครื่องกา บุญปางหลังมาจ้วยกำ จึงล่วงล้ำมารภัย ได้เป๋นเต๊าห่อใจ๋อยู่สร้าง ได้ใฝ่อ้างเจยบาน ก็มีประก๋านดังกล่าวมานี้แลนา สัตถา อิมังธัมมเตสนัง อาหาริตวา จาตะกัง สมุทฐาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ กันว่าไขนิตานจาติเก่า ตั้งแต่เก๊าสุดป๋าย หื้อภิกขุหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี พระมุนีต๋นสักสวาท ก็จักจักจาติปางหลัง มาตันยังจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถา ว่า ตันตาจัมปานครราชา อนันโตราชเตวี สิปปะตุมัง วิสาขามหาอุปาสิกา คุตตมะมาตา มหาตัสสะสะเร มหามายา อโหสิ สะโก เตวะนะมินโต อนุรุทโธ วิสุกัมมะ เตวะปุตตะสะรีปุตโต อโหสิ มัตตะริ เตวะปุตโต โมคคัลลาโน สุริยะ เตวะปุตโต โกณฑัญโญ เอโก จะตุโร กัปปะสา อุปาลี เถโร ตติยะ จะตุโร สิริ สะรี สุทโธทโน จะตุตัฏฐะ จะตุโร ลาหุระเถโร กามัง สามิกัง สันตา อมัสโส ปะตุมา เตวิยะโส วะลาเสนาจะนา อามัชฌา สุวรรณาการิจะ อะหะเม สุวรรณการะ นาบันนะโลกนาโถ อโหสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ้าบำเป็งธรรม หลีกเว้นกรรมห้าวหาญ ส่วนต๋นเต๊าราชจ๋ำปา ได้ไขขีญากล่าวถ้อย หื้อแม่เจ้ายอดซอยบุญนำ แป๋งขัวคำมาสู่ยังตี้อยู่พังกา ในกาละนั้นไส้ คือหากมาได้มหาอนันตเถระเจ้า ในกาละบัดนี้แลนา ส่วนนางเตวีแม่เจ้า อันเป๋นแม่นางหน่อเนาปทุมมา ในกาละนั้นไส้ คือหากมาได้นางวิสาขามหาอุปาสิกา ในกาละบัดนี้แลนา สังฆราชาเตวทัตโต อันว่าเต๊าสังฆตานั้นไส้ ตัณหาใหญ่บังอำ กระตำกรรมจะถอย ใคร่ได้นางนาฏน้อยปทุมมา ยกโยธามาผาบ บาปกระหยาบตวยตัน จักลากมันตกจ๊าง เลยมวยม้างมรณา ในกาละนั้นไส้ คือหากมาได้เตวทัตเถร ในผู้จองเวรแต่เก๊ากับพระพุทธเจ้าศรัทธา ในกาละบัดนี้แลนา กามังสามิ ส่วนอันว่านายบ้านผู้เฒ่าเข้าป่าเซาดงดาน จ้วยหาจ้วยหน่อทะรงญาณบุญใหญ่ สานใส่ใส่หุงข้าวตั๋ววิเศษ อันอยู่ในเขตดงนา ในกาละนั้นไส้ คือหากมาได้ ศรัทธาอำมาตย์ในกาละบัดนี้แลนา สุริยาปุตโต อัญญโกณฑัญโญ อันว่าเตวบุตรผู้กลับเพศเป๋นฮุ่งขาว วิเศษโด่งดำ ขี้เป๋นคำหลายหลาก เก้าขุมหากเป๋นตรา ในกาละนั้นไส้ คือหากมาได้อัญญาโกณฑัญญะในกาละบัดนี้แลนา สาโก เตวราชา อันว่าพญาอินตาเจ้าฟ้ามาจ้วยเจ้าหน่อลาทรงธรรม มาเอาในก้อนคำนั้นไส้ คือหากมาได้อนุรุทธเถระในกาละบัดนี้แลนา ปานดั่งวิสุกรรมวิเศษได้กลับเพศมาสู่ยังตี้อยู่มนุษย์สา ฮับจ้างตี๋คำขาใบแว่น หื้อเป๋นแผ่นนั้นไส้ คือหากมาได้สารีปุตโต มหาสารีบุตรเถรเจ้าในกาละบัดนี้แลนา มาตาริตะมหาโมคคัลลาโน อันว่าเตวบุตรต๋นจื้อว่ามาตาริตะองอาจฮักเจ้าน้อยนาถบุญนา มาแป๋งขัวคำขานั้นไส้ คือหากมาได้มหาโมคคัลลานะเถรเจ้าในกาละบัดนี้แลนา เถโร ตติยะ จตุโร สุทโธทโน ส่วนอันว่าต๊าวจตุโรกปาลา ได้จ้วยเจ้าบุญนา สร้างก่อแป๋งขัวต่อเลิศแล้ว งามผ่องแผ้วนำนา ในกาละนั้นไส้ คือหากมาได้พญาสารีสุทโธทนะมหาราชา อันเป๋นป้อพระตถาคตะในกาละบัดนี้แลนา มาตาปณะสิริมหามายา อันว่านางขุตตกะ ผู้เป๋นแม่ตุ๊กนักแก่เคืองขี ได้อัญจุลีก้มเกล้าไหว้เตพเจ้าเมืองบน ขอได้ลูกต๋นบุญกล้า ซ้ำเป๋นจักก่าข้างคำตุ๊กแนะนำจ่องห้อย ปางสุดซ้อยปายลุน บุญมาหนุนจ้วยกำ ได้ล่วงล้ำเคืองกา ในกาละนั้นไส้ คือหากมาได้นางสารีมหามายา แม่พระตถาคตะในกาละบัดนี้แลนา ปทุมมาราชเตวี อันว่านางปทุมมาหน่อเนา เอาคาบหน่อพระเจ้าบุญใส่ไปเผาไฟนั้นไส้ คือหากมาได้นางยโสธราในกาละบัดนี้แลนา ปุสะรูปะสุวรรณะ อะหะเมวะโลกนาโถ ส่วนอันว่าอ้ายข้างคำหน่อน้อย มีรูปถอยผางลาย ตุ๊กปัดไปเคืองขี ปารมีบ่กว้างพงก่อสร้างสมปาน ผาบแป๊ไพมารน้อยใหญ่ พับเสียงไขว่ปัทวี ปารมีเลิศแล้วได้นั่งแต้นแก้วตรัสพญา ในกาละนั้นไส้ คือหากมาได้พระตถาคตาต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา เสสาจนาพุทธปริสา ส่วนอันว่าเจ้าประชามวลหมู่อันตั้งอยู่ต๋ามธรรม หลีกเวรกรรมถ้อยจ๊า มีศีลห้าฮักษา ในกาละนั้นไส้ กึ๊กหากมาได้พุทธบริษัทตังสี่ คือมีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งมหาสัตว์เจ้าในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันอยู่ฟังธรรม ได้ดาจ๋ำแต่เก๊าตราบต่อเต้าเถิงป๋ายเปือกปี้ก็มีหลาย เป๋นบ่อนแก่นแก่นลอนวอนใน พิจารณาไปสันที เลือกเอาตี้ดีเอา เอาไว้สอนตั๋วเฮา และลูกเต้า เป๋นไม้เต๊าถือตือ เป๋นดั่งฤๅก็แล้ว เอาเป๋นขัวแก้วข้ามไต่ หื้อป๊นวัฏฏะใหญ่สงสาร เถิงนิพพานสุดยอด หื้อตุ๊กข์ดับมอดหนีหาย ขอศรัทธาตังหลาย หนุ่มเฒ่า จงได้อยู่เตี้ยงเต้าหน่อตี้ข้า ฝูงโรคาป่วยไข้ อย่ามาใก้อินทรีย์ สวัสดีจื้ออื่นจอย จุใหญ่น้อยจายญิงก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณจักกาข้างคำผูกถ้วนตี้ 13 อันเป๋นผูกป๋ายสุดซ้อย บัวละมวลก๋าละควรเต้านี้ก่อนแล นิฏฐิตัง ก็บังคมสมเร็จเสด็จ จบปริปุณณัง จักกาข้างคำ ธรรมะปื้นบ้านล้านนา ดั่งต๊ายรายก๋านได้บอกไปว่า ในเตสน์เตสนาธรรม มีตึงเปลือก มีตึงแก่น มีตึงปี๊ เลือกเอาเน่อ อันไหนดี สามารถตี้จะนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็เอาไปใจ๊ อันไหนตี้มันเป๋นเปลือกเป๋นปี๊ ก็เอาทิ้งละขว้างไป แกะกอนไกเอาสารธรรม น้อมนำไปประพฤติปฏิบัติเน่อ คนเฮานั้นก่อนตี้จะได้เป๋นดีมีห้าง มันก็ต้องผ่านตุ๊กข์ผ่านฮ้อนมาก่อน มีใผตี้จะได้มาปบมาปะ ยกเว้นมีไปน้อยด้วยบุญบารมีเกิดมาก่อเงินก่อคำ แต่ถ้าบ่ได้มีศีลมีธรรม จะก่อเงินก่อคำเต้าหัวเต้าดอย มันก็สุดก็เสี้ยงไป เพราะฉะนั้นจะต้องมีศีลมีธรรมกำกับตนกำกับตั๋วอยู่เสมอ ก็จะนำปาหื้อความสุขเกิดขึ้นกับตั๋วเฮาและตั๋วต้านได้ ฝากไว้เป๋นข้อคิดกับทุกท่านในวันนี้ เวลาก็ล่วงเลยไปเรื่อยๆ ก็เอาลวดกั๋นสวดกรรมฐานเนาะ สวดกรรมฐานหื้อมันจบ ก็เดี๋ยวเฮาค่อยไปอู้ไปเอ่ยไปจ๋ากั๋นต๊ายรายก๋าน แล้วก็จะได้ล่ำได้ลากั๋น เวลาเหลือแหมน้อยแหมสักกึ่ง ก็ต๋อนนี้ไป ก็เจิญทุกท่าน ได้พร้อมกั๋นสวดกรรมฐาน แป๋มต๋ามแบบเบ้าโบราณปื้นบ้านล้านนาเฮา ณ โอกาสบัดนี้ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ พุทธัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ ธัมมัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ สังฆัง จีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานะตายะ กาจาริโย เม นาโถ อะหัม ภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตถะเม ภันเต อะหัม ภันเต ปีติ อุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมัสสะราธิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหะโร อัตถิ อันทิน มิญจัง วักกัง หะตะยัง ยักขานัง กิโลมะกัง ปิหากัง ปัพพะสัง อันตัง อันตะคุณัง อุทะริยัง กะริสัง ปิตตัง เสมหัง ปุพโพ โลหิตัง เสโต เมโท อัสสุ วะสา เขโล สิงคานิกา ละสิกา มุตตัง มัททะเก มัททะลุงคันติ ทวัตติงสา กาลัง อะยัง อัตตะภาโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุนัพพะโวติ อจิรัง วัตตะยัง กะโย ปัทถวิง อธิเสสะติ ชุทโธ อเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ปัทวีธาตุ อาโปธาตุ เตโชธาตุ วาโยธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาราขันโธ วิญญาณขันโธ ปัญจขันธา อัจฉตา พะหิทธา สังขารา อนิจจา ทุกขา อนัตตา วิปริณามะธัมมา อนิจจา วัตตะสังขารา อุปาทะวะยะธัมมิโน อุปัชชิตวา นิรุชฌันติ เตสัง วูปัสสะโม สุโข นามะรูปัง อนิจจัง ขะยัตเถนะ นิจจัง วัตตะ นิพพานัง นามะรูปัง ทุกขัง ขะยัตเถนะ สุขัง วัตตะ นิพพานัง นามะรูปัง อนัตตา อสาระ ขะยัตเถนะ สารัง วัตตะ นิพพานัง นามะรูปัง อนิจจัง นามะรูปัง ทุกขัง นามะรูปัง อนัตตา นิจจัง วัตตะ นิพพานัง สุขัง วัตตะ นิพพานัง สารัง วัตตะ นิพพานัง นิพพานัง ปะระมัง สุขัง ต่อไปสวดปารมีพร้อมกั๋นเน่อ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมี สัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณา มุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเปกขาปารมีสัมปันโน อุเปกขาอุปปารมีสัมปันโน อุเปกขาปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตา อุเปกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ พุทโธ อะนันตาธิคุโณ วัตตะโส ภะคะวา อิติปิ ได้นำศรัทธานาบุญทุกท่าน สวดกรรมฐาน ต๋ามแบบเบ้าโบราณอาจ๋ารย์ เป๋นตี้เรียบร้อย ต๋อนนี้ไปก็จะได้เข้าสู่ก๋านนั่งทำสมาธิภาวนา ปอควรแก่กาละเวลา ก๋านนั่งสมาธิ ผ่อตั๋วเก่าตั๋วเอง จะนั่งอิริยาบถท่าไหนก็ได้เนาะ หลับต๋า ตั้งก๋ายหื้อตรง บ่ได้เถิงกับเกร็ง ตั้งจิตตั้งใจ๋ ภาวนาไป โดยจะใจ๊พุทโธ หายใจ๋เข้าออก หายใจ๋เข้าพุท หายใจ๋ออกโธก็ได้ หรือจะใจ๊สัมมาอะระหังก็ได้ หรือจะใจ๊ยุบหนอ พองหนอก็ได้ สุดแล้วแต่ตี้ได้เกยใจ๊ แต่ว่าต้องสำรวมจิตใจ๋เฮาหื้อเป๋นนึ่งเดียว ผ่อจิตผ่อใจ๋เฮา หื้อจิตใจ๋สงบ ก๋ายสงบ ปลงป่อยวางสิ่งต่างๆ ไว้ แล้วมาผ่อจิตพิจารณาสังขารธรรมของเฮา หายใจ๋เข้า ถ้าบ่ออกก็ต๋าย หายใจ๋ออก ถ้าบ่เข้าก็ต๋าย พิจารณาในร่างก๋ายของเฮา หื้อเป๋นกรรมฐาน จิตใจ๋จะได้เบิกบาน ก็ขอเจิญทุกท่าน ทุกคนได้เริ่มปฏิบัติ ในก๋านทำสมาธิภาวนาในกาละบัดนี้ ปอควรแก่กาละเวลา เริ่มปฏิบัติโดยพร้อมกั๋นเน่อ ณ โอกาสบัดนี้ ลาในก๋านทำสมาธิภาวนา ต๋ามโบราณอาจ๋ารย์ได้กล่าวไว้ ก๋านทำจิตใจ๋ของเฮาเพียงชั่วขณะนึ่ง เต้าจ๊างกระพริบหู งูแลบลิ้น แม่ไก่ก้มกิ๋นน้ำ ก็ถือว่าเป๋นพระบุญกุศล วันนี้เป๋นวันพระวันศีล มหาอุโบสถศีล เฮาตังหลายได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม มากั๋นตั้งแต่ช่วงเจ๊า โดยก๋านทำบุญตักบาตร ถวายขันข้าวขันน้ำ บ่ายมาก็ได้สดับฮับฟังพระธรรมเตสนา แล้วก็ได้มาสวดกรรมฐาน พิจารณาต๋ามแบบเบ้าโบราณ เป๋นตี้สิ้นสุด ต๋อนนี้ไปก็จะได้นำปาทุกท่านได้แผ่เมตต๋า อุทิศกัลปนาผล หื้อป้อแม่ปี้น้อง ครูบาอุปัชฌาย์อาจ๋ารย์ เตปาอาฮักตังหลาย ต๋ามแบบเบ้าโบราณปื๊นบ้านเมืองเหนือเฮา ตั้งอกตั้งใจ๋แผ่เมตต๋าพร้อมกั๋น ณ โอกาสบัดนี้ อิตัง ตานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กะตัปปัง กัมมัง สัพเพหิ อัมเหหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนตุ เย เตวา อัสมิง ฐาเน อะธิกะตา ตีฆายุกา สัตถา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยูปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ติปะทุตตะโม พุทธะมังคะละมะกัมมะ สัพพะทุกขา ปะมุจจะเร ธัมโม มังคะละสัมพุทโธ กัมพีโร ตุตตะโส อะนุง ธัมมา มังคะละมะกัมมะ สัพพะพยา ปะมุจจะเร สังโฆ มังคะละสัมพุทโธ ทักขิเณยโย อะนุตตะโร สังฆะมังคะละมะกัมมะ สัพพะโรคา ปะมุจจะเร กาเยนะ วาจายะ วา เจตะสา วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิกัณหันตุ วาจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วา เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิกัณหันตุ อาจายันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วา เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิกัณหันตุ อัจจะยันตัง กาลันตะเร สังวะเรตุง วะ สังเฆ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ เสร็จสิ้นจบปริปุณณัง จบโครงการ พบกั๋นรายก๋านพิเศษ วันธรรมสวนะ วันพระวันศีล ตางคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้ก็เป๋นวันจบรายก๋าน ตั้งแต่สัปดาห์หน้าวันพระหน้าก็เข้าสู่รายก๋านต๋ามปกติ ต๋อนนี้ไปก่อนตี้จะได้อู้ได้เอ่ยตัน เหลือเวลาแถมน้อย ฮับปอนเหียก่อนเน่อ ตั้งอกตั้งใจ๋ฮับปอน ตางเจ้ามูลศรัทธาเก๊า อันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้น้อมถวายปัจจัย เป๋นนกยูงตังหลังฉากตี้หันตึงวันตึงวันตึงเจ๊าตึงค่ำ ด้วยปัจจัยทั้งหมด 50,000 บาทถ้วน นอกจากนั้นก็มีญาติธรรม ญาติโยมป้อออกแม่ออกศรัทธาเฮา ได้ปู๋จากั๋นเตสน์กั๋นธรรม หื้อฮอมกั๋นมา คนละเล็กคนละน้อย วันนี้ก็เดี๋ยวตุ๊ลุงจะได้ปลดขันตั้งแล้วเด้อ ปลดขันตั้ง ก็เริ่มใหม่ ใส่กั๋นธรรมกั๋นแหมใหม่เด้อ ตั้งอกตั้งใจ๋ฮับปอน ส่วนต้านตี้ได้ถวายมาก็ดี บ่ได้ถวายก็ดี ฮ่ำฮิฮ่ำไฮเอาคนเดียวเด้อ ณ บัดนี้ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้หมายมีเจ้าปัทมมูลศรัทธาเก๊า เหง้าเจ้ามูลศรัทธากั๋นเตสน์กั๋นธรรม ในโอกาสโครงก๋านพิเศษ อันหมายมีคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมกั๋นด้วยมวลหมู่ญาติกาสัมพันธวงศา FC ป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา แฟนรายก๋านมรดกธรรมกำเมืองทุกท่านทุกคน ได้น้อมนำมายังมัธุบุปผามาลาดวงดอกข้าวตอกดอกไม้ คิลานปัจจัย ไตยวัตถุตานตังหลาย ปู๋จากั๋นเตสน์กั๋นธรรม ตลอดกาลพรรษา มาจ๋นเถิงสุดซอยกาลปางนี้ บัดนี้ต๋นตั๋วตุ๊ลุง อาตมาภาพมีธรรมเมตตาปฏิกหกา ฮับเอาแล้ว เจโตปณิธากรรมกำผาถนา อันหมายมีเจ้ามูลศรัทธาได้กระตำแล้ว จะขอน้อมฝากอุทิศบุญกิ๋นบุญตานอันนี้ส่วนนึ่ง ขอเก็บไว้กับต๋นกับตั๋ว ไว้เสวยในภายภาคหน้า แถมส่วนนึ่งน้อมอุทิศไปหายังป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย เสื้อวัดเสวา เตปาอาฮักษ์ พระภูมิเจ้าตี้ ผีหอผีเฮือน สิ่งศักดิ์สิทธิ์ตังหลาย ตลอดจ๋นสัมภเวสีเจ้า อันไร้ญาติขัดมิตร ละเวเหหน ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ขอผายแผ่บุญกิ๋นบุญตานนี้ ไปจุไปจอดไปลอดไปเถิงเติงตันต้านเจ้าเขาเจ้าตังหลายเหล่านั้น ได้โมทนาสาธุ ในบุญกิ๋นบุญตาน ในส่วนของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ตี้ได้เป๋นเจ้าภาพเจ้ามูลศรัทธาเก๊าเหง้านี้ ขอน้อมอุทิศบุญกิ๋นบุญตาน หื้อได้ไปจุจอดลอดเถิงเติงตัน ดวงจิตวิญญาณบรรพชน บรรพบุรุษ ปิตามารดา ป้ออุ๊ยแม่หม่อน ญาติสนิทมิตรสหาย ตี้ได้ล้มหายต๋ายจากสู่โลกไปหน้า อันมีนามกรจื้อว่าป้ออุ๊ยเฮือน แม่อุ๊ยหลาน ป้ออุ๊ยอุ่น แม่อุ๊ยล่า แม่เรือนมูล แม่ตูนแก้ว แก้วฟู ป้ออุ๊ยหนานแดง แม่อุ๊ยเมา ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ อันเป๋นปิตามารดา นางบัวใส ใจแก้ว ป้อทอง บุญสุรินทร์ นายทองสุข เขมาชะ ป้อปัน แม่นวล นางเจนจิรา ทองดง แม่อุ๊ยดี แปงใจ แม่อุ๊ยกาบ ดวงสนม ป้อตัน ป้ออุ๊ยแก้ว แม่อุทา เทพไฝ ป้ออินตา แม่ทองใบ สายมาตัน นายน้อย แปงมา ผู้เถิงแก่กรรม ไปสู่โลกไปหน้า ตลอดจ๋นเตปาอาฮัก เตบุตรเตวดา ปกปักฮักษา ยังรถรางตี้ได้ใจ๊ได้สอย อันหมายมีรถเบอร์ 39 คิวนวรัตน์ เจียงใหม่ละปูนก็ดี ตลอดจ๋นกุมารทอง เตบุตรเตวดา เตปาฮักทุกตี้ ขอบุญกิ๋นบุญตานผ่ายแผ่ ไปจุจอดลอดเถิงเติงตัน ได้โมทนาสาธุแล้ว ขอเขาเจ้าต้านตังหลายป๊นตี้ยากพรากตี้ตุ๊กข์ หื้อได้เถิงสุขนั้นจุ่งจะมี บ่เต้าแต่นั้น อาราธนากูณแก้วเจ้าสามประก๋าน ได้มาอภิบาลปกปักฮักษาเจ้ามูลศรัทธากู้คู่กู้คน หื้อได้อยู่เย็นเป๋นสุข ได้หมดเสียซึ่งความตุ๊กข์โศกโรคภัย ภยันตราย อุบัติเหตุ เพศภัย สิ่งอัปมงคลชั่วร้ายต่างๆ นานา จะได้มาก้ำก๋ายละวี คิดเงินได้เงิน คิดทองได้ทอง สมปองปรารถนา ป๊นจากภัย ไก๋จากเวร ห่างไก๋จากโรคโควิด โรคระบาดต่างๆ จะได้มาละวี อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคนนั้นจุ่งจักมี เตี้ยงแต๊ดีหลี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ไจยะ สิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ จีวา สิทธิ ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบเรียบร้อย ได้ปลดขันตั้ง คว่ำขันตั้งเรียบร้อย เวลาก็จบลง แต่ขอเมตตาต้านเจ้าอาจ๋ารย์ ผอ. เน่อ ต่อเวลา 5 นาที เปื้อตี้จะได้หื้อญาติโยมได้โทรศัพท์ร่วมรายก๋าน ขอเมตตา 5 นาที วันนี้ อ้าว ป้อเลี้ยงว่าจาใดเอ่ย กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า นักศีลนักบุญ เอฟซี ตี้ได้ร่วมทำบุญด้วยกั๋น ฟังธรรมมาตลอดพรรษาเน่อ ขอบุญปกปักฮักษาเน่อ ตลอดได้ร้อยเต้าปันเต้านะครับ สาธุ ครอบครัวอบอุ่น เพราะบุญกิ๋นบุญตานหนุนนำเน่อ ครอบครัวสุขล้ำ เพราะมีศีลมีธรรมฮักษา ครอบครัวประเสริฐ เพราะเกิดแต่เมตตาภาวนาโมทนา ครอบครัวก้าวหน้า เพราะทุกท่านหมั่นภาวนา อย่างนั้นพระครูเฮาสอนเลยครับ พุทโธ พุทโธนะครับ สาธุ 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 สาธุครับ เบิ้ลมาถวายนกยูงกำเน่อ อ้ำบ่ได้เตเตื้อ เบิ้ลค่ำๆ เย็นๆ มาตานนกยูงเน่อ ลวดมาเป๋นปฐมฤกษ์เปิกฟ้า มาเปิดรีโมทประตู เปิดประตูเงินประตูทองกำเน่อ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เจ้า ฟังอยู่เน่อ ฟังอยู่เน่อ ตวยจากช่องอันน่ะ มา 104 ได้ตวย แล้วตวยกั๋นธรรมก็จบตลอดพรรษา ฮอมมาแล้วก็ได้ เจ้า เจ้า ตวยมาจ๋นจบเจ้า บ่ใจ้ บ่ใจ้ ถามตวยฟังธรรมใส่กั๋นธรรมละกา ก๋างพรรษามาจ๋นจบเนี่ย ได้เสียงเต้าใดละ วันนั้นส่งไปตานอะหยังกฐิน อันนี้กั๋นธรรมนะ บ่ใจ้กฐินนะ เจ้า กั๋นธรรมเนี่ย ใส่ได้ยัง กั๋นธรรมนี่บ่ได้ เดือนละบ่ได้สักบาท ส่งไปกฐิน 3 เดือนบ่ได้สักบาท อู้เล่นบ่ได้เด้อ เจ้า สาธุ สาธุ บุญฮักษา 3 เดือนบ่ได้สักบาท เป๋นอี่น้อยจ๋อย เอาสายต่อไป เจริญปอน เอาเข้ามาเน่อ เวลาหมดแล้วนะ นี่ขออนุญาตเปิ้นต่อ 5 นาทีสุดท้ายนะ ผอ. ใจดี เจริญปอนแม่เลี้ยง เจ้า นมัสการต้าน ฟังเด้อ โอ้ ขอบคุณนักๆ เด้อ ตี้เตศน์หื้อฟัง ต้านปอนหื้อฟังเด้อ ขอบคุณ ผอ. 104 ตวยโทรมาเป๋นก๋ำลังใจ๋หื้อต้านเด้อ ฟังอยู่ ได้ยินเสียงต้านแล้วก็ดีอกดีใจ๋ แล้วได้ฮับศีลฮับพรจุ่มเนื้อเย็นใจ๋ขึ้น จะเป๋นหมื่นๆ ปี๋แล้วเด้อต้านเด้อ สาธุ สาธุ หาเบิ้ลบ่ลืมมาเปิดรีโมทนะ ห้ามลืม เจ้า เจ้า บ่ลืมเจ้า เจ้า แล้วก็ นมัสการค่ะ ขอบคุณค่ะ สวัสดี แล้วก็เอา เจ้า กั๋นธรรมมาเติมแถม ยังบ่ได้ร้อน แต่เบิ้ลก่อน ถ้าได้ปอนแถมกำจะร้อน เจ้า สาธุ อ้าว แม่เลี้ยง ตังสันป่าตอง เจริญปอน เจ้า สาธุเจ้า บ่ค่อยสบาย ไปฉีดยามาเจ้า ฉีดเอสต้า เออ เป๋นหยัง เดี๋ยวเซาะไก่อุ้มหื้อเน่อ เข็มตี้สอง เออ เดี๋ยวจะเซาะไก่อุ้มหื้อ ไก่อุ้มหยังเจ้า เออ ก็ไก่อุ้มอะ อุ้มหยังอะ อุ้มจนน่ะกะ เออ บ่เอา เออ เอา เตื้อบ่าเล่นบ่าใด แซวเล่น สาธุ ปันหอมปันไห บุญรักษา เจริญปอน เออ สาธุเน่อ เจริญปอน เอา จันทร์คำ แสงบุญ บ่าใด ธรรมก็จบละ กัณฑ์ธรรมเตรียมหรือยัง ขอ เบิดก็ขอเพลง เบิดก็ขอเตสน์ธรรม กัณฑ์ธรรมก็บ่ใส่อะ วันนี้ฮับศีลห้าหลายห้าแล้วเจ้า เออ ปุดไปกี่ข้อละ ฮะ ปุดไปกี่ข้อ เออ หลายข้อเจ้า ห้าข้อน่ะ ว่าบ่ปุดสักข้อ ห้าข้อ บ่มีสักข้อกั๋นแล้วกั๋น เออ ดีละ โมทนาสาธุ แต่บ่ได้ใส่กัณฑ์ธรรมตั๊วเนาะวันนี้เนาะ เจ้า เออ สาธุ อนุโมทนา เจริญปอน เพลงก็ขอเก่งเน่อคนเฒ่าน่ะ เพราะเปิ้นขอเพลงฟังหยังก็ โลกนี้คือโรงละคร อี้เหรอ บ่ใจ้กระจอกเน่อ เด็กหญิงจันทร์คำนี่นะ เปิ้นจะฮ้องหื้อฟังก็บ่เอาอะ เอาละเนาะ ขอเวลาเปิ้นมา 5 นาที เหลียวผ่อเวลา หมดเวลาลงพอดี ขอกราบขอบพระคุณแถมครั้งนึ่งเน่อ กับต้านเจ้า จ๋ำพระครูสมุห์ วิสุวัฒน์ วรกิจโจ และเจ้าหน้าตี้ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียง ขอบคุณญาติธรรม สาธุชน อี่ป้ออี่แม่ทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาทั้งภาคเจ๊าและรายก๋านพิเศษ ปบปะกั๋นวันพระ มาตลอดตี้ตุ๊ลุงได้เตสน์ธรรม อู้อันใดเอาไป อู้ม่วนจ๋าหวานพ่อง หยอกเย้ากระเซ้าเย้าแหย่ เปื้อหื้อญาติโยมได้ม่วนงันสันเล้าเน่อ บ่ได้มีจิตเจตนาอื่นใด เปื้อกำใดมันพลาดมันพลั้ง สูมาอภัยกับญาติโยมศรัทธาเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง